น้องอ๊ะอายบ่ธรรมดา ที่ผ่านมามีเพลงเป็นของตนเองไปแล้วสี่เพลง แล้วทุกเพลงก็ทะลุ 1 ล้านวิวหมดทุกเพลง กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ มาช่วงมืดๆ ค่ำๆ ค่ำมืดจืดตา ปัจจุบันนี้ ตอนเจบ่าวลาวกำลังเริ่มเฮ็ดคลิปนี้ มันอยู่ที่ประมาณ 10 โมงตอนกลางคืนแล้ว มื้อนี้น้องอ๊ะอายมีการแสดงอยู่ทางใดน้อ สามารถทักทายสบายดีเจบ่าวลาวมาได้เด้อ บรรดา FC แฟนคลับของน้องอ๊ะอายกะได้เนาะ และเหตุการณ์ที่ตึกถล่มนั้น ปัจจุบันนี้เขาเจ้าพากันกู้ภัยไปฮอดไสแล้ว มีรายงานข่าวว่าจั่งใด ทุกคนฮู้แน่บ่ พบผู้รอดชีวิตจักคน พบผู้เสียชีวิตจักคน แล้วความเสียหายมันประมาณค่าเท่าใด ถ้าผู้ใดได้ติดตามข่าวๆ ตัวนั้นก็ทักทายสบายดี มาบอกข้อมูลข่าวสารให้เจบ่าวลาวอยู่ทางใต้คอมเมนต์ได้เด้อนะท่านผู้ชมเนาะ อยู่ทางฟากฝั่งของประเทศลาวของพวกเฮาก็บ่มีเรื่องอิหยังมากมายเนาะ มื้อนี้บ่มีอิหยังมันเป็นตาน่าตื่นเต้นท่านผู้ชมเนาะ ส่วนใหญ่แล้วก็เป็นไฟไหม้ภูไหม้ผา ข่าวเวียกบ้านการเมือง ซึ่งมันบ่เป็นตาน่าสนใจเท่าวงการหมอลำของประเทศไทยของซุมเฮาดอกเนาะท่านผู้ชมเนาะ เรื่องราวมันเป็นไปเป็นมาคือจั่งใด เป็นหยังเจบ่าวลาวอยู่ๆ จึงว่ามาเฮ็ดคลิปเกี่ยวกับเรื่องเพลงของน้องอ๊ะออกน้องอ๊ะอายเนาะท่านผู้ชมเนาะ มันมี FC ของน้องอ๊ะอายคนหนึ่งที่เคลื่อนไหวตั้งแต่มื้อวานนี้พุ้นละท่านผู้ชมเนาะ แต่มื้อวานนี้พุ้น เพิ่นออกมาโพสต์ว่าอ๊ะอาย สกุณพร แล้วก็ไล่เพลงของน้องขึ้นมา 1 2 3 4 5 เนาะ เพลงทำอิดชื่อว่าเพลงนั้นเพลงนี้ เพิ่นก็ไล่มาเนาะ ดังที่พวกเฮาเจ้าค่อยฮู้อยู่แล้วแหละ น้องอ๊ะอายนี่เป็นศิลปินที่อายุน้อยที่สุด เป็นศิลปินหมอลำอายุน้อยที่สุดที่มีเพลงเป็นของตนเองเนาะ ขอใช้คำว่าแนวนี้ซะ อาจจะบ่เกินโต บ่ฮู้ว่ายังมีวงอื่นบ่ที่มีอายุน้อยกว่าน้องอ๊ะอาย และมีเพลงเป็นของตนเองฮอดสามสี่เพลง แต่ส่ำที่ข้อยจำได้ ตั้งแต่ข้อยเฮ็ดข่าวหมอล็อกหมอลำมา ก็มีแต่น้องอ๊ะอายนี่แหละเป็นเพียงคนเดียว อายุน้อยกว่าหมู่และมีเพลงเป็นของตนเองเนาะ ศิลปินคนอื่นเนาะ ต่ำกว่า 18 ปีลงมาก็มีหลายวงหลายอันนั้นอยู่ ก็มีเพลงเป็นของตนเอง และแต่ละคนนี่ก็เพลงออกมานี่ก็มีชื่อมีเสียงโด่งดังเบิดสู่ผู้สู่คน และน้องอ๊ะอายก็เป็นหนึ่งในนั้นเนาะ น้องอ๊ะอายนี่ถือว่าเป็นศิลปินอายุน้อยที่สุดของวงการ และเป็นศิลปินอายุน้อยที่สุดของวงเสียงวิหคที่มีเพลงเป็นของตนเอง และเป็นจั่งใดเจ้าของวงจึงกล้าแต่งเพลงให้น้องอ๊ะอาย เพราะว่าน้องอ๊ะอายเข้ามาน่ะดังคืนดังวัน จากคนที่บ่ฮู้เสียงวิหคก็ฮู้เสียงวิหค ฮู้คำว่ามีวงหมอลำเสียงวิหค มีนก พงศกรเป็นหัวหน้าวง และมีย่านุเป็นผู้ช่วย ตอนสมัยแต่กี้ข้อยยอมรับ น้องอ๊ะอายยังบ่ทันมีตัวตน คือข้อยบ่ฮู้จักเสียงวิหคเลย ข้อยฮู้จักวงสาวน้อยเพชรบ้านแพง และข้อยก็เคยเห็นคลิปคลิปหนึ่งที่น้องอ๊ะอายไปสัมภาษณ์ ไปออดิชั่นอยู่หลังเวทีกับบอสโจ บอสโจก็เลยถามมา เว้าเรื่องราวอิหยังต่างๆ เนาะ ก็เป็นตาน่าสงสาร แต่ว่าตอนนั้นมันยังบ่ทันถืกสเปคของวงเขาเทื่อ วงเขาตั้งไว้ตอนนั้นคืออายุ 16 ปี เพราะฉะนั้นน้องอ๊ะอายตอนนั้นคืออายุ 10 ปี ย่างเข้า 11 ปี มันจึงบ่เข้ากับเกณฑ์เขา มันจึงตกหล่นไป ความจริงแล้วน้องอ๊ะอายฮ้องเพลงหอบฝันมาหลังฮ้านตอนนั้นกะ บอสโจก็ฟังอยู่ แล้วทุกคนก็อยากให้เอาคนคนนี้เข้าไปอยู่ คือหนึ่งในนั้นก็คือข้อยแหละ แต่ว่าบังเอิญว่าดวงบ่สมพงษ์กัน เคราะห์ใครและนก พงศกรไปฮับเอามาอยู่เลย แล้วก็ดังคืนดังวันมาเสริมดวงให้กัน จากดวงเสียงวิหคนี่ก็บ่ถึงขั้นว่าร่อยหรอ ก็สามารถไปนำสังคมได้ ไปนำวงการได้ แต่ก็บ่โด่งบ่ดังเปรี้ยงปัง คือว่ามันมีเมฆมาบดบัง ในเมื่อมีน้องอ๊ะอายเข้ามา มันเลยเพิ่มแสงสว่างให้เสียงวิหค แล้วก็เลยเฮ็ดให้นก พงศกรมั่นอกมั่นใจ ถ้ามีเด็กน้อยคนนี้อยู่ วงของข้อยจะบ่ตกต่ำแน่นอน จะดังวันดังคืน ก็เมื่อกระแสมันมาแล้ว นก พงศกรก็เลยตัดสินใจ เอาเพลงให้ แต่งเพลงให้เนาะ น้องอ๊ะอายมาอยู่นี่ก็เข้าฤดูที่สองแม่นบ่ มีเพลงเป็นถึงสี่เพลงแล้วท่านผู้ชมเนาะ เพลงแรก หลานย่างามบ่ ซึ่งเพลงนี้ก็เรียกน้ำตาจากบรรดา FC แฟนคลับบ่แม่นน้อยๆ เนาะ ปัจจุบันนี้ยอดวิวก็ทะลุไปแล้ว 2 ล้านวิว เพลงที่สองนี่ ใจเซาะบนเกาะนาคี ใจเซาะบนเกาะนาคี 4 ล้านวิว ซึ่งเป็นยอดวิวที่สูงที่สุด ที่หลายที่สุด เท่าที่เพลงน้องอายมีมาเนาะ แล้วกับเพลงที่สาม ท่านผู้ชม เอิ้นขวัญให้อ้าย คือ 1 ล้าน 6 แสนวิว ฮู้บ่ เพลงนี่แหละ ข้อยฟังแล้วฟังอีก ฟังแล้วฟังอีก คือข้อยมักที่สุด คือเอิ้นขวัญให้อ้าย ข้อยคิดว่าเพลงนี้เป็นเพลงผู้อื่นแล้วน้องอายเอามาฮ้องซั้นดอก แต่ที่จริงแล้วเป็นเพลงของน้องอายแม่นบ่ ซึ่งเพลงนี้เป็นเพลงช้า ฮ้องได้อารมณ์มาก ฮ้องได้อารมณ์ที่สุด มันม่วนเสนาะหู คือน้องอายนี่ฮ้องเพลงอินดี้นี่ สำหรับข้อยว่าฮ้องเพลงอินดี้น้องอายนี่ฮ้องได้ และม่วนและก็เพราะอีก หน้าตาท่าทางใช้ได้ ข้อยคิดว่าน่าจะเฮ็ดเพลงอินดี้เพลงช้าๆแบบนี้ออกมาให้น้องอีกจักเพลงแหน่ปีนี้นะท่านผู้ชมเนาะ แล้วเพลงสุดท้ายก็คือเพลงปีนี้หากะปล่อยไปหมาดๆ น่าจะได้เดือนกว่าเข้า 2 เดือนบ่ ลำโขงบ่กั้นฮัก เป็นเนื้อหาระหว่างลาวและกะไทย ท่านผู้ชม เอ่ยถึงเวียงจันทน์พร้อม เพราะฉะนั้นแล้วเพลงนี้เป็นการเชื่อมสายสัมพันธ์ระหว่างคนอยู่สองฟากฝั่งโขงที่เป็นเครือญาติต้นตระกูลเดียวกัน ก็ได้รับแฮงใจจากประเทศลาวหลายๆ พอสมควรเนาะท่านผู้ชมเนาะ ปัจจุบันนี้ทะลุ 1 ล้านวิวเป็นที่เรียบร้อยแล้วท่านผู้ชมเนาะ อันนี้แหละคือความอาจสามารถเนาะ และความไว้เนื้อเชื่อใจเข้ามาเสริมสร้างเติมแต่งให้วงเสียงวิหคมีสีมีสัน ส่ำกับว่ามีดอกไม้ มีดอกกุหลาบประดับวง และข้อยคิดว่าปีนี้ก็อาจจะบ่หยุดเพียงแต่เพลงเดียวนี้ ก็น่าอาจจะมีเพลงสองเพลงสามเข้ามาตื่มในปีนี้ท่านผู้ชมเนาะ ก็ขอให้น้องสร้างผลงาน และก็สร้างเนื้อสร้างตัวเนาะ ค่อยเก็บเล็กผสมน้อย เป้าหมายต่อไปก็คือมีเฮือนมีซาน ปัจจุบันนี้ดินก็มีแล้ว เป้าหมายต่อไปมีเฮือนมีซาน และต่อไปนี่ก็ขอให้มี FC แฟนคลับหลั่งไหลเข้ามา ให้ฐาน FC แฟนคลับให้มันหลายกว่านี้ แล้วเพลงใดออกมาให้มันทะลุจัก 10 ล้านดู ปัจจุบันนี่ 4 ล้านวิวนี่มีละเพลงหนึ่งเนาะ ต่อไปนี่ให้มันทะลุ 5 ล้านวิว 6 ล้านวิว จนฮอด 10 ล้านวิวจักเพลงหนึ่งดูท่านผู้ชมเนาะ หวังว่า FC แฟนคลับก็จะมากหน้าหลายตามาสนับสนุน แล้วก็มาซัพพอร์ตน้องอายหลายขึ้นหลายขึ้น ปัจจุบันนี้ต้องเฮ็ดให้ตัวเองมีกระแส อยู่ในกระแสตลอดไป ให้คนอื่นมี FC แฟนคลับหน้าใหม่ๆเข้ามาติ๊กๆ แล้วเจ้าก็จะประสบผลสำเร็จหลายกว่านี้เนาะ เอ้า คลิปนี้ก็เอาเรื่องราวฮอบเดิกๆ เกี่ยวข้องกับเพลงน้องอายมาฝากมาต้อนกันเพียงส่ำนี้ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็ส่งมาใต้คอมเมนต์ได้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณาเพื่อเป็นกำลังใจให้เจบ่าวลาวเนาะ เอา คลิปนี้ฝากไว้ส่ำนี้ พบกันใหม่ในคลิปหน้า สบายดี